ఫ్రెండ్స్, 2024 ఎన్నికలకి ఆంధ్రప్రదేశ్లో అన్ని పార్టీలు దాదాపుగా సమాయత్తమైనట్టే చెప్పుకోవాలి. ప్రధానమైనటువంటి అధికార పక్షం కానీ ప్రతిపక్షం కానీ ఈ రెండు పోటాపోటీగా కార్యక్రమాలని జరుపుతున్నాయి. ఒకదానికొకటి ధీటుగా ఎత్తుగడలు వ్యూహాలతో ముందుకు సాగుతున్నాయి. ముఖ్యమైన విషయం, సంస్థాగతంగా ఉన్న లోపాలను సరిదిద్దుకోవటానికి ఉభయ పక్షాలు చేస్తున్న కృషి మరి చెప్పుకోదగ్గదే. ముఖ్యంగా చంద్రబాబు అయితే తాజాగా సమీక్షలు జరుపుతున్నారు. డిజిటల్ యుగంలో డిజిటల్ ప్రోగ్రామ్స్తో లింకప్ చేసి పార్టీని నడిపించాలన్న ఆయన వ్యూహం మరి ఏ మేరకు ఫలిస్తుందో తెలియదు. ఎందుకంటే లాస్ట్ కేడర్ ఆఫ్ ది పార్టీ అతను ఎక్కడ ఉన్నా, ఆ కార్యకర్త గ్రామీణ ప్రాంతాల్లో ఎక్కడ ఉన్నా అతనితో నేరుగా మాట్లాడగలిగినటువంటి ఒక అనుసంధాన వ్యవస్థని రూపొందించుకోవాలన్నది తెలుగుదేశం ఎత్తుగడగా కనపడుతోంది. ఇందుకోసం ఒక డిజిటల్ యంత్రాంగాన్ని, వ్యవస్థని, అట్లాగే గతంలో జగన్మోహన్ రెడ్డి కోసం పనిచేసినటువంటి ఐపాక్ టీంలో రాబిన్ శర్మని ఆయన కొత్తగా నియమించుకున్నారు. ఎన్నికల సలహాదారుగా ఎన్నికల వ్యవహారాలన్నీ చూడటానికి ఆయన సలహాలు సూచనలు తీసుకుండొచ్చు. కానీ ప్రశాంత్ కిషోర్కి ఉన్నటువంటి, పీకేకి ఉన్నటువంటి వ్యూహాలు, ఎత్తుగడలు ఈయనకున్నాయా లేవా అంటే మనం చెప్పలేం. అయితే ఈయన కూడా కులాల పరంగా, మతాల పరంగా, లేదు వర్గాల పరంగా, ప్రాంతాల పరంగా వ్యక్తులను చీల్చి ఏ విధంగా వాళ్ళని మచ్చిక చేసుకోవాలి, ఏ విధంగా వాళ్ళకి తాయిలాలు చూపించాలి, ఇవన్నీ కూడా తన వంతు ప్రయత్నంగా సలహాలు సూచనలు ఇస్తున్నట్టుగా కనపడుతోంది. అయితే వాటిని పార్టీ సరిగా ప్రొజెక్ట్ చేయలేకపోతున్నదానికి ప్రధానమైనటువంటి కారణం రాబిన్ శర్మ మరొకరు వాళ్ళు సూచించినట్టుగా ప్రజల్లోకి వెళ్తే రేపొద్దున అవన్నీ కూడా అమలు చెయ్యలేని పరిస్థితి వస్తే చాలా గందరగోళంలో పడిపోయే పరిస్థితి. ఎందుకంటే 2014లో 600 హామీలతో అధికారంలోకి వచ్చినటువంటి త్రిముఖ పార్టీల కూటమి కనీసం వాటిలో 6 కూడా అమలు చేయలేకపోయింది. చాలా అట్టర్ ఫ్లాప్ అయింది. అందువల్ల ఇప్పుడు రకరకాల వ్యక్తులు రకరకాల సలహాలు సూచనలు ఇస్తుండొచ్చు. లేదు మీరు అది చేస్తామని చెప్పండి, ఇది చేస్తామని చెప్పండి అని చంద్రబాబుకి చెప్తుండొచ్చు. కానీ ఆయనలో ఎక్కడో ఒక మూల గత ఫెయిల్యూర్ వెంటాడుతోంది. అంటే గతంలో తనకెదురైనటువంటి చేదు అనుభవాలు, ప్రభుత్వంలో అలవి కాని హామీలు ఇచ్చి భంగపడినటువంటి అనుభవాలు, ఇవన్నీ కూడా వెంటాడుతున్నాయి. అందువల్ల స్థూలంగా, ధైర్యంగా ప్రజల ముందు నిలబడి నేను ఇది చేస్తాను, ఇది చేయగలను అని చెప్పలేకపోతున్నారన్నది వాస్తవం. అంటే జగన్మోహన్ రెడ్డి ఏం చేస్తున్నారు, ఎలా నిలబడ్డారు అంటే, ఆయన ఏదైతే నవరత్నాలను తీసుకున్నారో కేవలం 9 హామీలు తీసుకున్నారు. ఆ 9 ఇంప్లిమెంట్ చేస్తామని చెప్పారు. ఆ 9 అధికారంలోకి వచ్చిన మొదటి రోజు నుంచి కూడా అమలు చేయటం ప్రారంభించారు. ఇప్పటికి కూడా ఎన్ని అవాంతరాలు వచ్చినా, ఎంత ఇబ్బంది కలిగినా, ఆర్థికంగా ఎంత సమస్యల్లో ఉన్నా, వెసులుబాటు లేకపోయినా పథకాలను మాత్రం ఆపలేదు. హామీ ఇచ్చిన పథకాలను ఎప్పుడూ ఎక్కడ ఆపలేదు. వాటిని నిరంతరం కొనసాగిస్తూనే ఉన్నారు.
ఆ, ఎక్కడా కూడా అవాంతరం వచ్చి ఈ నెల ఇవ్వలేదనో ఈ నెల చేయలేదనో ఇట్లాంటి ఆ, మాట తెచ్చుకోలేదు. దానివల్ల ప్రజల్లో ఒక భరోసా, ఒక నమ్మకం. అంటే ఇప్పుడు వృద్ధుల పెన్షన్ ఉందనుకుందాం. మరి నెల నెల ఒక గవర్నమెంట్ ఉద్యోగికి, ప్రభుత్వ ఉద్యోగికి ఏ విధంగా జీతం అయితే వస్తుందో నెలాఖరికల్లా, మరి ఒక వృద్ధుడికి కూడా, వృద్ధాప్యంలో ఉన్న వాళ్ళకు కూడా ఆ పెన్షన్ నెలాఖరికల్లా వచ్చేస్తుంది. వాళ్ళ 2,500 ఎంతో 3,000 వస్తే వాళ్ళు మందులో మాకులో ఏదో వాళ్ళ అవసరాలో మరి వాటి మీద ప్లాన్ చేసుకుంటారు. ఇవి వస్తే ఇది కొందాము, లేకపోతే ఇది వస్తే ఈ హాస్పిటల్కి వెళ్దాము, లేకపోతే ఇది వస్తే ఈ మెడిసిన్స్ కొందాము, లేకపోతే ఇది వస్తే ఈ చీరో నారో బట్టో కొనుక్కుందామని ఏదో ఒక ప్లాన్ చేసుకుంటారు. సో అట్లా ప్రభుత్వ ఉద్యోగులకు ఏ విధంగా అయితే మరి జీతం వస్తుందో వాళ్ళకు కూడా సక్రమంగా అది చేరటం వల్ల ప్రజల్లో ఒక ప్రభుత్వం మీద ఒక నమ్మకాన్ని పాదుకొల్పారు. అంతేకాకుండా వాటిని వాళ్ళ ఇంటి ముందుకే, గడప ముందుకే తీసుకెళ్ళి ఇచ్చేలా వాలంటీర్ వ్యవస్థను ఏర్పాటు చేయటం వల్ల వాలంటీర్ వ్యవస్థకు ప్రజలకు మధ్య అవినాభావ సంబంధం, మరి ప్రభుత్వానికి వారధిగా నిలబడటానికి అవకాశం ఏర్పడింది. సో వాళ్ళంతా కూడా ప్రభుత్వానికి ప్రజలకి మధ్య వారధులుగా ఉన్నటువంటి వాలంటీర్ వ్యవస్థ రేపొద్దున ఎన్నికల్లో కూడా కీలకమైనటువంటి పాత్ర పోషిస్తుందనేది నిర్వివాదాంశం. అందులో వివాదం ఏం లేదు. అయితే ఆ వ్యవస్థకు దీటుగా మరి ఎక్కడైతే గ్రామ సెక్రటేరియట్స్లో మరి ఎంప్లాయీస్ ఉన్నారో వాళ్ళు, అట్లాగే గ్రామ వాలంటీర్స్కి వ్యవస్థకు దీటుగా చంద్రబాబు సరికొత్తగా ఒక యంత్రాంగాన్ని రూపొందిస్తున్నారు. మండల స్థాయిలో కానీ గ్రామ స్థాయిలో కానీ వీళ్ళకి దీటుగా పనిచేసి ప్రతి ఇంటికి సంబంధించినటువంటి, ప్రతి ఓటర్కి సంబంధించినటువంటి పూర్తి వివరాలతో సహాగా వాళ్ళు ఒక డిజిటలైజ్డ్ ఒక నోట్బుక్ తయారు చేసుకుంటారు. దాంట్లో అందరికి సంబంధించిన డేటాలు, భాగోతాలు అన్నీ ఉంటాయి. తద్వారా వాళ్ళ దగ్గరికి వెళ్ళి కలవటమో, మాట్లాడటమో, ఒకటో అభ్యర్థించడమో, మరోటో చేయటానికి వీలవుతుందనేది ఒక భావన. అయితే దానికి మరి అన్ని గ్రామాలకు దాదాపు ఒక 6,500 7,000 గ్రామాలు ఉన్నాయనుకుందాం. ఈ గ్రామాలన్నిటికీ గ్రామ సచివాలయాలు ఏర్పడితే మరి దానికి సమాంతరంగా టీడీపీ ఒక వ్యవస్థ నెలకొల్పగలుగుతుందా? అలాగే ఒక 1,00,000 మంది ఎంతో మనం వాలంటీర్స్ తీసుకున్నారు. మరి 1,00,000 మంది వీళ్ళు మరి ఇంకో వ్యవస్థను నెలకొల్పగలుగుతారా? దానికి సమాంతరంగా ఇట్లా ఏం చేయబోతున్నారు? మొత్తం మీద ఎత్తులు, వాళ్ళ వ్యూహాలు, వాళ్ళ అభిప్రాయాలు మాత్రం వైసీపీ అనుసరిస్తున్నటువంటి, వైసీపీ కానీ వైసీపీ ప్రభుత్వం కానీ అనుసరిస్తున్నటువంటి పద్ధతులకు ధీటుగా సమాధానం చెప్పే విధంగా తమ కూడా ఒక వ్యవస్థను రూపొందించాలనేది తెలుగుదేశం అభిప్రాయం. ఆ మేర కృషి చేస్తున్నామని చెప్తుంది. మరి ఏ విధంగా అంటే వాళ్ళు ఎంతసేపటికి సాంకేతిక పరిజ్ఞానాన్ని వినియోగించుకొని మేము ముందుకు నడుపుతామని యువతను, ముఖ్యంగా ఎన్నికలు, రాజకీయాల మీద పరిపూర్ణమైనటువంటి అవగాహన లేని, కేవలం సాంకేతిక పరిజ్ఞానం మాత్రమే తెలిసినటువంటి యువతను తీసుకొచ్చి మరి వాళ్ళ సారథ్యంలో ఎన్నికలకు వెళ్తే ఏం జరుగుతుంది? ఎందుకంటే మీరు ఒక కమిటీ వేస్తారు, గ్రామ కమిటీయో మండల కమిటీయో ఏదో ఒక కమిటీ. మీ కంప్యూటర్లో మీ గ్రామ కమిటీ సో ఒక 5 10 మందో అద్భుతంగా పనిచేస్తున్నట్టు రిపోర్ట్స్ ఉంటాయి. నిజానికి స్థానిక అవసరాల రీత్యా, స్థానిక రాజకీయాల రీత్యా, స్థానిక పరిస్థితుల రీత్యా ఆ గ్రామ కమిటీ వైసీపీతోనో, జనసేనతోనో, లేకపోతే ఇంకో బీజేపీతోనో ఎవరితోనో కలిసి వెళ్లాల్సిన పరిస్థితులు వస్తాయి. వాళ్ళు కలిసి పనిచేస్తుంటారు. వాళ్ళు రేపొద్దున మరి ఓట్ల సమయానికి కీలకమైనటువంటి నిర్ణయం మరొకటి తీసుకోవచ్చు. కానీ మీ లెక్కలో, మీ కంప్యూటర్లో మాత్రం వాళ్ళు ఖచ్చితంగా మీ కమిటీ, మీ గ్రామ కమిటీ లాగానే చూపిస్తుంది. మరి ఇవన్నీ సాధ్యమా? ఇలాంటివన్నీ ఉంటాయి. సో రాజకీయాల ప్రమేయం లేకుండా, రాజకీయ అనుభవం లేకుండా మరి సరికొత్త యువతని, కుర్రాళ్ళని, సాఫ్ట్వేర్ ఇంజనీర్లను తీసుకొచ్చి ఇదేదో డిజిటలైజ్డ్ ప్రోగ్రామింగ్ ద్వారా మరి రాజకీయాలు నడపాలనుకుంటే ఎంతవరకు లాభం ఉంటుంది, ఏం చేయగలుగుతారనేది చూడాలి. అట్లాగే
జగన్మోహన్ రెడ్డి మాత్రం తను సొంతగా రూపొందించినటువంటి పథకాలు వ్యూహాలతోనే ఆయన జనంలోకి వెళ్తున్నారు. ఎక్కడెక్కడ ఏం కావాలి, ఏం చేయాలి, ఆయనకున్నటువంటి మరి అనుంగు శిష్యులు కానీ మిగతా వాళ్ళు కానీ వ్యూహకర్తలు కానీ వాళ్ళందరి సలహాలు సూచనల ద్వారా ఆయన కూడా తనదైన శైలిలో ముందుకెళ్తున్నారు. ఉదాహరణకి నర్సాపురం కాన్స్టిట్యున్సీలో అక్కడ దాదాపుగా ఇప్పుడు ఈ మూడేళ్ల నుంచి ఎంపీ రాడు, అది మొహం చూపించడు. మరి ఆయన వెన్నుపోటు రాజకీయమో లేకపోతే భయమో భక్తో ఇంకోటో ఏదో ఆయన ఢిల్లీ నుంచి రాడు కదలడు. అందువల్ల కాన్స్టిట్యున్సీని అట్లా వదిలేయలేం కదా. రేపు ఆయన ముఖ్యమంత్రి స్వయంగా నరసాపురం కాన్స్టిట్యున్సీ వెళ్ళి దాదాపు 3,300 కోట్ల రూపాయల అభివృద్ధి పనులకే శంకుస్థాపనలు ప్రారంభోత్సవాలు చేస్తున్నారు. అట్లాగే ఫిషింగ్ హార్బర్కి శంకుస్థాపన చేస్తున్నారు. ఒక యాక్వా యూనివర్సిటీని ప్రారంభించబోతున్నారు. ఇట్లాంటి రకరకాల లోకల్గా ఉన్నటువంటి సమస్యలు, ఒక సముద్రపు అంచున ఉన్నటువంటి ఒక చిన్న పట్టణం, అక్కడ ఉన్నటువంటి అవసరాలు, వాటికి ఆ చుట్టూ ఉన్నటువంటి గ్రామాలు, అక్కడ పెరిగినటువంటి ఆక్వాకల్చరు, ఇవన్నీ ఇట్లాంటి వ్యవస్థలన్నిటినీ మరి ఇంతకాలం పట్టించుకోకుండా వదిలేశారు. ఇప్పుడైనా సరే మరి దాన్ని మరి ఆధునికీకరించి అని ఒక మోడల్ డిస్ట్రిక్ట్గా మార్చాలి అనేది జగన్మోహన్ రెడ్డి పథకంగా చెప్తున్నారు. చూడాలి, ఆయన తనదైన శైలిలో రూపొందించుకుంటూ పోతే మరి తన వ్యూహాలకు తగ్గట్టుగా చంద్రబాబు ముందుకెళ్తున్నారు. గత 40 ఏళ్ల రాజకీయ అనుభవ సారంతో, సాంకేతిక పరిజ్ఞానంతో మరి సరికొత్తగా ముందుకు పోతున్నారు. తనకు ఉన్నటువంటి విజయ లక్ష్యం కానీ విజయ పరంపరలో భాగంగా జగన్మోహన్ రెడ్డి ముందుకు పోతున్నారు. చూడాలి ఏం జరగబోతుందో.